또라 뭐해요? 뭐해요? 마세요? 마세요? 근심 걱정이 있어요? 아무 근심 걱정하지 마세요. 땅굴 파요? 땅굴 파기 놀이해요? 응? 또라 새해는 엄마하고 아빠랑 육하고 있을 때 형아랑 도구 형아랑 집 잘 보고 있어야 돼. 알았지? 아이고 귀여워. 아이고 귀여워. 또라 알았지? 알았나? 알았으면 고개 내밀어 봐. 엄마 말 잘 들려? 고개 내밀어 봐. 땅굴 그만 파고. 땅굴 그만 파고. 응? 아빠랑 아빠랑 엄마랑 일가고 없으면 형아랑 집 단지 보고 있어야 돼. 형아 먹는 거랑 너 먹는 거랑 낭이들 먹는 밥이랑 집에 많거든. 엄마가 엄마랑 아빠랑 열심히 일해 갖고 낭이도 캔도 사야 되고 사로도 사야 되고 한 달에 돈이 많이 들어가거든. 그래서 엄마랑 아빠랑 일을 해야 돼. 아직 네 듣기 싫어서 안 나오지? 듣기 싫어? 듣기 싫어서 네 아예 안 나오지? 어? 진짜 너 숨복 꼭질하나? 안 나오나? 어? 진짜 너 숨복 꼭질 해? 응? 찾아볼까? 우리 똘이 어디 있어? 우리 똘이가 어? 똘이 어디 숨었어? 어? 여기 있네. 여기 있어요. 여기. 여기 있네. 여기. 응? 봐라. 엄마가 찾았잖아. 엄마가 우리 똘이 찾았잖아. 우리 똘이. 안녕하세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 똘이 사랑해요. 똘이 사랑해요. 엄마랑 아빠랑 있잖아요. 똘이 사랑해요. 우리 똘이 사랑해요. 똘아. 형아랑 엄마랑 아빠랑 똘이랑 새해 복 많이 받으세요. 우리 똘이 사랑해요. 우리 똘이 사랑해요. 똘아, 형아랑 엄마랑 아빠랑 우리. 기여운 우리 도리 하이